ఈనంతటికి కారణమైన ఒక వ్యక్తి అన్న అని పిలవాలనిపిస్తుంది. అనిల్ గారు అన్నకన్నా. అనిల్ గారు, థ్యాంక్స్ అనేది చాలా చిన్న విషయం. థ్యాంక్స్ అని చెప్పి నేను ఇప్పుడుతో రుణం తీర్చుకోదలుచుకోవట్లా. ఒకటి కానీ నేను చెప్పగలను, హీరో ప్రొడ్యూసర్ కలిసి ఉంటే ఏమవుతుంది అనేది మేము చూపిస్తాం. ఐ ప్రామిస్ యూ టుడే, నెక్స్ట్ సినిమాకి రూపాయి కూడా అడగను. మళ్ళీ మా అనిల్ గారు పెద్ద సినిమాలు చేసే వరకు నేను రూపాయి కూడా తీసుకోను. ఐ ప్రామిస్ యూ. ఎందుకంటే 7 ఏళ్ళ నుంచి కష్టపడుతున్నాం. ఒక హిట్ వాల్యూ తెలుసు మాకు. ఆ హిట్ మీరు నాకు ఇచ్చారు. అందరం ముఖ్యంగా మన పెద్ద వద్దులే, అదే పెద్ద